มาพี่น้อง สวัสดียามแลงพี่น้อง สวัสดีเด้อครับ สวัสดีทุกๆ คนยามแลงกลับมาพี่น้อง สิมาให้มีอาลองชุดอีกพี่น้อง เออเฮ้ย เขาว่าชุดนี่ เจ้าใส่เข้าไปบาดเดียวนี่ เขานั่น เข้าตาข่อยได้เฮ้ย เสื้อตัวนี้นั่น เออ เจ้าสิซื้อเฮ็ดหยังมันเสียเงิน แต่ว่าฉันอยากได้ใหม่เพราะว่าเนี่ย มันเป็นหยัง แต่ว่าอันนี้มันเป็นเสื้อผ้าจากฝั่งไทย อันนี้ชุดนี้คือพี่หมอนเอาให้นะ นั่นแหละ ต้องไปนั่น มันลุยหลุด อีหยัง ก็ไปให้เขาอีนั่นให้ ไปซ่อม ให้เขาอีนั่นให้ ก็แม่นอยู่ แต่ว่าใส่เสื้อตัวนี้กับผ้าถุงตัวนี้ มันบ่พาวจังหน่อยจัง เพราะว่าโอเคได้ว่าจังได๋พี่น้อง อยากได้แบบนี้แล้วไปเบิ่งนั่นกัน เออ แถวบ้านเฮามัน บัดมาใส่เสื้อตัวนี้แล้วกับผ้าถุงตัวนี้กะ โอเคอยู่ กะโอเคอยู่ได้ล่ะ ลองเปลี่ยนผ้าถุงใหม่ดู ลองเทียบกับผ้าถุงอันใหม่ดู ถุงอันอื่นมันก็มีแต่อันเก่าเนี่ยนะ เอ้ย สีนี่ก็งามเด้อเฮ้ย เข้าอยู่ได้กับ หรือว่าสิว่าจังได๋พี่น้อง คอมเมนต์เข้ามาเด้อ ผู้ใดมักได้ เออเฮ้ย ผ้าถุงตัวนี้ก็โอเค เข้าตาข่อยอยู่ เว้าอีหลี สีขาวมันเข้าได้กับ ลองเอาผืนที่เจ้าซื้อนั่นๆๆๆๆ ผืนข้างหลังดูเฮ้ย ที่จริงนะข่อยมักเสื้อแบบทรงนั่นนี่แหละ ทางเฮานะส่วนมากนะเขา มันบ่มี เขาใส่แต่กระดุมนะมันติดยาก แม่น ข้างหลัง อันนี้เขาใส่แต่กระดุม ผ้าลูกไม้แบบนี้มันต้องไปฮ้าน โดยเฉพาะตามตลาดนัดนี่ ส่วน เพราะว่า ฮ้านตามตลาดนัดนี่ส่วนน้อยสิบ่มีดอก บ่แม่นว่าส่วนน้อย ต้องว่าบ่มีโลด เพราะว่าเสื้อแบบนี้นะ หายาก มันทรงแบบทรงไทยเลย อันนี้พี่หมอนเอาให้นะตั้งแต่ เออ 2 ปี ผู้ยังสิกะข้ามไปซื้อเขมราฐผู้กะจบ แต่ถามแล้วอยู่ว่าแถวว่าเขมราฐมีขายบ่ บ่ฮู้ว่าพี่หมอน เขมราฐน่ะเนาะ ถ้าลูกไม้แบบนี้ ถ้าเป็นสีชมพูอ่อนๆ สีแบบหวานๆ อ่อนๆ น่ะ สีแบบสี งามได้พี่น้อง แบบนี้แนะนำมาแหน่ ผู้ใดฮู้ว่าอยู่แถวเขมราฐมีบ่ เขมราฐนะพี่น้อง คอมเมนต์เข้ามาบอกแหน่เด้อ เดี๋ยวเขาตัดคือเห็นนั่นแหละ สีขาวๆ นี่เห็นบ่ ผ้าลูกไม้น่ะ คอตกๆ ลงมาน่ะ ข่อยน่ะมักอยากได้แบบจำอกคอนั่นนี่ งามแบบนี้ ใส่แบบนี้นั่นเฮ้ย จะใส่แบบนี้งาม ลอง มันงามเนาะ ลองเทียบกับผ้าถุงตัวนั้นดู เออ นั่นล่ะ เขาก็ตัวได้ก็งามเฮ้ย ผ้าถุงราคาแพงๆ นั่น แพงหม่องใดวะ สิแพงหยัง อันนี้ราคาถูกเบิดเลย เอา อันที่จะซื้ออยู่อีนั่นเด้ซะ รอบก่อนนะ แพงสุดคือของอันอีแม่นั่น นั่นแหละ คือของอีแม่นั่นอยู่ไสซะ คืออยู่นี่ ว่าได้พี่น้อง เอา เอา อันนี้บ่ เขาอยู่ แต่ว่ายังไม่ได้ตัด อันนี้นะ อันนี้ก็งามเด้อ ข้อยว่า ถ้าเจ้าสิใส่บ่กับเสื้อ ข้อยว่าใส่ลุคแบบนี้เป็นหยังเฮ้ย ผ้าถุงน่ะ ตัวนี้ก็งามอยู่เด้ เว้าอีหลีได้อพี่น้อง ตั้งแต่วันแรกที่นางซื้อผ้าถุงนั่น ผ้าถุงตัวนี้น่ะ ผืนสีนี่น่ะ มันขัดตาข้อยอย่างเดียวกับผู้ ข้อยแบบ ข้อยสิถือขึ้นปากซองอยู่นี่ ข้อยบ่โอเคนำผ้าถุงนะ เว้าอีหลี เขาเบิ่งนี่ ถือแบบไปให้เขาเบิ่งแล้วเขาสิตัดให้ได้ติ ได้ ช่างเขา แต่ว่ามันต้อง อันนี้เขียวอื่นนี่ ให้ข้อยเลือกบ่ นี่ผ้าถุงตัวนี้ เออ งามเลยเฮ้ย เจ้าใส่นั่น เว้าอีหลี มันดูแพง มันดูแพงนะจ๊ะ เอาไหม เดี๋ยวผัวจะซื้อให้ใหม่ เถอะไป เห็นไหม สวยลุคนี้น่ะ ชอบอันนี้นั่น อันนี้ไผว่าหยังกะซ่าง ไผบ่มักกะซ่าง ไปเอาแบบใหม่บ่ อันมัน ถ้าเว้าอีหลีเด้อ นางนั่น ถ้าให้นางใส่แบบสีแบบแจ๊ดๆ เจ๊บๆ แบบนี้ บ่ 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 นางต้องใส่แบบนี้ ลุคแบบนี้ฮะ โอเคเด้อ อ่ะ สิแคปไว้ ลายหลวงพระบาง จะแคปไว้ ลายหลวงพระบางได้พี่น้อง อันนี้คือลายหลวงพระบาง เป็นหยังดอก ลายหลวงพระบาง ว่าจั่งใดพี่น้อง พี่น้องมักคือข่อยบ่ มันเข้ากันเลยกับเสื้อนี่ ใส่เข้าไปนี่ อันนี้มัน แก๊บเลย มันสินั่งง่าย ลายหลวงพระบาง สิ้นแบบนี้พี่น้อง สวย แต่ นั่นเห็นไหม แบบลาวๆ นะคะ เข้ากันเลยกับเสื้อนะ กับสิ้น แบบได้แบบ แล้วก็แต่งหน้าเข้าไปจัดๆ เย็บแบบฝั่งไทยน่ะนะพี่น้อง ทาปากแดงๆ เจ้าใส่แบบเป็นคือกระโปรงอันนั้นก็งามไปอีกแบบหนึ่งแหละ จะต้องหาซื้อตุ้มหูมาใส่เลย โอ้ย ตุ้มหูอันนั้นเขาก็มีใส่เลยเฮ้ย ตุ้มหูคำปลอมนั่น บ่ จะสิไปใส่หยังคำปลอม บ่ใส่คำปลอม มันสิ้นใหญ่ก็จะใส่คำปลอม พี่น้อง เห็นไหม ข่อยมักแฮง นี่ นี่ ข่อยบ่ตีเลย ถ้าใส่นั่น ลุคนี้นั่นนะจ๊ะ เดี๋ยวผ้าถุงนางก็มีหลายอยู่ใด มันเก่า มันเก่ามาแล้วนี่ มีแต่ผืนเก่าๆ นะ อันนี้แฮงบ่ ผ้าถุงแบบนี้บ่มัก ของอีแม่ ไว้ใส่ไปวัด ของอีแม่แฮงหลาย ผ้าถุงแบบนี้เก่าๆ เก่าๆ นะ ไปวัด แม่ข่อยน่ะพี่น้อง ลาวบ่มีลูกสาวเด้ ส่วนมากก็มีแต่สิแจกให้ แต่ก่อนก็หลานมาหา หลานอยู่ทางพุ้น เพิ่นก็เก็บให้เบิด เป็นถุงบักใหญ่มัน น่ะ ตัวนี้ก็เข้าแล้วเฮ้ย แกะก็ มันบ่เข้ากันไง มันก็เข้า จักแลเนาะ มักคนละแบบบ่ หรือว่าจั่งใด เออ ตัวนี้แสดงว่าข่อยอ้วนขึ้นอยู่แล้ว มันขาด คอมเมนต์มาเด้อพี่น้อง หลายลุคอยู่ หลายลุค ตัวเก่าบ่ เสื้อตัวเก่า เสื้อตัวเก่า ว่าบ่เสื้อตัวที่ซื้อมาใหม่เด้อจ้ะ มันมาใส่ ฟังมันหักคอ เออ มันหักคอนำ แล้วก็ มันก็งามอยู่ แต่รวมๆ แล้วนั่นบ่ เสื้อที่ซื้อมาใหม่ ข้อยบ่มักตรงทรงเอวมันลงมานำ แต่ว่ามันงาม แต่ว่านางใส่ อุ้ย โทษเด้อ มันก็โอเคอยู่พี่น้อง ใส่หยังก็ใส่ไปแล้วนะ จักดอกอยู่ หยอกบ่พอสมองดอก เอา หลายๆ คน อิหยังวะ หมู่เพื่อนก็บอก เอ้ย ต้องใส่ แบบว่าเข้าพาขวัญอีกชุดหนึ่ง ออกจากพาขวัญก็อีกชุดหนึ่ง หมู่ว่า บางคนแฮง บางหมู่แฮง เอ้ย แฮงตื่นเต้นกว่าเฮาซ้ำพี่น้อง จนสิถึงขั้นแบบว่า แห่บ่ คือเอื้อยบัวจั่งซี้ โอ้ย แห่มาแต่เฮือนเอื้อย แบบ ก็พูดถึงกันเนาะ ก็อยากเฮ็ดใหญ่แบบอลังการอยู่ แต่เอาส่ำนี้ก่อนเนาะ โอ้ย ผ้าใหม่ปีใหม่ ขอให้เฮาถืก ใหญ่มากมาย ขอให้เฮาถืกหวยรางวัลที่ 1 ก่อนพี่น้อง แค่มัน เฮาจั่งจัดใหม่ จบงานให้มันผ่านงานไป ก็ว่า จ้า เออ แค่มีของให้ขมูกินนี่ก็ถือ ก็คือสิมีแฮงล่ะพี่น้อง มันผ่านงานไปนี่ คันสิเป็นงานหยังกันเนาะ โอ้ย อย่าใส่คำว่าน้อยเด้อ ข้อยสิเอาขึ้นไปหยิบมาสองผืนนี่ มื้อขึ้นไปส่ง งามอยู่ได้สองผืนน่ะกะ งามอยู่เนาะพี่น้อง พี่น้องว่าบ่ สองลายนั่น เสื้อลูกไม้แบบนี้บ่มี เท่าที่ข้อยนั่นบ่ ข้อยอยู่ไสก็บ่เห็น อยู่ปากเซก็บ่เห็น ขนาดพาอีแม่ไปเลาะ นอกเสียจากว่า ขนาดของอีแม่นั่นก็ยังเอื้อยอ้อเด้อเฮ้ย ซื้อผ้าลูกไม้มาแต่ฝั่งไทยนั่น อันนี้มัน เอื้อยอ้อซื้อผ้าลูกไม้มาแต่ฝั่งไทย แล้วก็ ลาวก็มาหยิบ ต้องหยิบ หยิบก็ต้องหยิบฮ้าน หยิบเก่งๆ เด้พี่น้อง คันซั้นก็บ่งาม อีแม่นั่นเที่ยวไปซ่อมเท่าใดเทื่อ ว่าอันนี้ จั่งใดนะ มันนี่แล้วเนี่ย มันขาดแล้ว แล้วก็อันที่จริงเนาะ ถ้าแม่นว่าได้แขนมันมาฮอดพี้เนาะ แขนมันน่ะ แบบ มันก็ต้องสั่ง อมฮอดข้อมือ ตัดโดยเฉพาะ เจ้ากะถือขึ้นไปฮ้านตัดติเฮ้ย ลองไปถามเขาเผื่อว่าเขามี อยากได้โหมดนี้ เจ้าอยากได้โหมดนี้ ลายนี้หั้นนะ ลายลูกไม้แบบนี้ ให้เขาวัด เผื่อว่าเขามี แล้วฮ้านตัดมันต้องมีผ้าเนาะพี่น้องเนาะ มันต้องมีละฮ้าน เพราะว่าฮ้านตัดในปากซองข้อยเห็นอยู่ฮ้านแบบใหญ่ตัวนั้นน่ะ ฮ้านใหญ่น่ะ แต่ว่าทางลาวเฮาส่วนมากน่ะใส่แต่กระดุมนั่น เพื่อสิมาเหน็บเป็น ใส่กระดุมข้างหลังน่ะพี่น้อง เจ้าว่าจักดุม เจ้าคิดเบิ่ง ฝั่งลาวน่ะเขาเฮ็ดเสื้อนั่น เขาเฮ็ดเสื้อนั่น มันมีเสื้ออยู่เบิ่งนะ มันเหน็บลุ่มได้อยู่ บ่ได้ค่อยอ้วนกว่าเก่าคือกัน ใส่กับสิ้นสีแดง แต่ว่าสิ้นนี่มันบ่งาม โอ้ย บ่งามพอดี สิ้นนะ สีแดงนี่บ่ สีแดงมันต้อง สิ้นมันบ่งาม สิ้นมันบ่งาม แต่เสื้อหั้นงาม แต่สิ้นบ่งาม สีนี่มันต้องใส่กับสีหยัง สีเจ้าเสื้อ สีที่เจ้าสิเอาไปตัด โอ้ย ใส่ในตู้กับขี้ฝุ่นก็ มีแต่สวยๆ อยู่ อันที่จริง สวยกะเฮ้ย สวยกับแบบคือว่าละมันเก่า มันเป็นสูทอันเก่าพี่น้อง พี่น้องจำได้บ่ ชุดสีน้ำเงินที่เจ๊สีตัดมาน่ะสวย อันนี้เพิ่นว่า ชุดนี่แหละที่นางใส่ขึ้นไปงานปากซองรอบก่อนนั่น ตัวนี้บ่แม่นบ่ บ่ นี่แหละสีนี่กับนางใส่ผ้าถุงอันใดวะ โอ้ นั่น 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 นางใส่ผ้าถุงผืนนั่นแม่นบ่ ข้างล่างนั่น นี่ เออ ข้างล่างนั่น กับเสื้อสีนั่นแหละ นางไปรอบนั่นนะพี่น้อง นางไปงานแต่ง เสียดายเด้ มันเห็นกล้าม นี่อยากโชว์กล้ามค่ะ เอาบอกง่ายๆ ยกแขนเห็นแบบนี้ โชว์กล้าม บ่ มันบ่ปิด แต่จะปิด มันบ่ปิด บ่มิด มันบ่ปิด มันบ่มิด นางนะบ่ นางใส่แบบว้าวแขนๆ แม่น เพราะว่านางเป็นคนบ่าไหล่แบบใหญ่เด้ แต่ว่าตัวนี้น่ะข้อยมักอยู่ ฟัง ตัดมาก็ใส่เทื่อเดียว พี่น้องเอ้ย เจ้าก็ไปตัดแบบผ้าไหม แต่ว่าเอาแบบทรงลูกนั่น ลูกไหมนั่น สิเอาไปซัก ตัวนี้แหละมักโซส ถามพี่หม่อนอยู่ว่ามันมีขายไหม เขมราฐน่ะมีเฮ้ย เพราะว่าร้านผ้าไทยอยู่เขมราฐข้อยเห็น อิหยังวะ หลายอยู่ใด เสิร์ชหาก็ได้เฮ้ย ใน Google น่ะ เสิร์ชเข้าไปเบิ่งใน Google น่ะ มันมี ข้อยผู้หนึ่งที่เป็นคนมักแบบชุดไทยเด้พี่น้อง สวย ข้อยเห็นเขาใส่ สรุปแล้วฉัน แต่อยากรู้ว่า มันก็โอเคอยู่ เอาลองเปลี่ยนใหม่ดู อีกเลย อันนี้เสื้อที่ซื้อวันก่อนนะพี่น้อง เนี่ยมัน ที่ซื้อวันก่อน เจ๊โจ มันเป็นนำเอวเด้เฮ้ย เพราะว่าทรงเสื้ออยู่เอวมันบ่คือทรงแบบบานออกเด้ มันเป็นทรงเรียบลง ว่าได้จ้าพี่น้อง แต่ข้อยมัก เอ้า ชุดแล้วก็คือ สีขาวลายดอกไม้ โอ้ ผ้าห่มลาวตากอยู่สวน ชุดนี้ก็งาม แต่ว่าชุดอันนี้นั่น ถ้าเจ้าใส่ เจ้าใส่ขึ้นอยู่เฮ้ย แต่ว่าใส่กับผ้าถุงพื้นใดพี่น้อง สีแดงเนี่ยมันบ่มีผ้าถุงก็ใส่ ข้อยสิใส่สีนี้ ใส่กับเสื้อสีขาว สีนี้ อันนี้ใส่กับนี้บ่ โอ้ย ตกโต้งเลย เข้านั่น เป๊ะอยู่ใด เข้าอยู่เสื้อสีนี้กับผ้าถุงสีนี้ บอกพี่น้อง จักเนาะ ข้อยอาจสิมัก แต่คนอื่นอาจสิบ่มัก สิ้นก็ต้องสีครีม มันจั่งสิเนาะ แต่ว่าข้อยน่ะมักสิ้น เว้าอีหลี อันที่นางซื้อมานี่คือบ่เข้า บ่ให้ใส่ในมื้อนะ ข้อยบ่มัก ซื้อมาทำไม เจ้าอันแหละตัดสินใจเอง ใส่ไปนั่นเนี่ย เสื้อน่ะงามอยู่ที่ข้อยเลือกให้นางนะพี่น้อง สรุปก็คือ สิไปเบิ่ง สิเบิ่งใหม่พี่น้อง แต่ข้อยมักคือชุดที่ข้อยเว้านั่นแหละ ข้อยมัก มันหาว เนาะพี่น้อง สิให้นางไปตัดใหม่ไปอะไรใหม่ สุดท้ายแล้วก็จะได้นั่งสบายแล้วก็ใส่ลง ฮอดมื้อ บัดฮอดมื้อก็เนาะ ง่ายๆ แต่ว่าอันนี้ก็จะไปตัด ขนาดของข่อยยังบ่ทันแหละฮู้ ข่อยก็สิใส่ธรรมดานั่นล่ะพี่น้อง บ่ได้หรูหราเวอร์วังอลังการหยังดอก หมู่บางคนก็แนะนำมาว่า ใส่แบบนู้นแบบนี้ โอ้ย มันเป็นงานแบบน้อยๆ พี่น้อง เฮาบ่ได้เฮ็ดหยังใหญ่มากมายอลังการ ผืนนี่งามเลย สิ้นแต่มือเจ้านะ ที่จริงนะตอน อันนี้บ่ เลือกไว้นะ ซื้อนำป้าตูนน่ะบ่ จริงนะตอนนั้นว่าเอาให้เขานำเลย ตอนเลือก ยังสิไปตัดใหม่พี่น้อง จะได้ แล้วก็เลยให้เอฟซีไป สี ไปเอาไปตัดไปเบิ่งใหม่อะไรยังไง คอมเมนต์เข้ามาเด้อพี่น้องเด้อ ผู้ใดมักสูตรใด ผู้ใดมักอะไรยังไง สูตรใดที่ลองไปเนาะ ก็คอมเมนต์เข้ามาบอกเนาะพี่น้องเนาะ ว่าสูตรไหนสวย สูตรไหนไม่สวย สูตรไหนเหมาะ สูตรไหนไม่เหมาะ แต่นางหั้นมักเสื้อแบบนี้พี่น้อง เบอร์แอล นางถามอยู่พี่น้อง นางถามอยู่ว่าร้านอยู่เขมราฐมีอยู่บ่ แถวเขมราฐ ถ้ามีก็คือข้ามไปซื้อพี่น้องเนาะครับ ถ้าบ่มีก็ลองเอาขึ้นไปตัดอยู่ในเมืองปากซองพี่น้องเนาะ ว่าสิมีบ่เนาะพี่น้องเนาะ เอาพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ ขอบคุณทุกการรับชมเนาะพี่น้อง จังใดก็ฝากดูโฆษณาเด้อพี่น้องเด้อ ไปแล้วพี่น้อง สวัสดีครับผม จ้า